ఓం ప్రదక్షిణ కరోమి త్యాం భక్తియుక్తేన చేతస జనాం బహుర్మితం పాపం శమయే ధ్యాయనందన. ఓం ప్రదక్షిణ కరోమి త్యాం భక్తియుక్తేన చేతసా బహుజనార్పితం పాపం శమయే ధ్యాయునందనాః. ఓం ప్రదక్షిణ కరోమి త్యాం భక్తియుక్తేన చేతసా బహుజనార్పితం పాపం శమయే ధ్యాయునందనాః. ఓం శ్రీ ఆంజనేయ స్వామి నమః. ఆత్మ ప్రదక్షిణ నమస్కారం సమర్పయామి. లైవ్ లైవ్ వస్తుంది దీంట్లో కూడా ఉన్నాయి. రాచర్ల మండలం మొత్తం వస్తుంది. ఇంట్లో సౌండ్ కాబట్టి చిన్న సౌండ్. ఓం ఓం మంత్రహీనం మంత్రహీనం క్రియాహీనం క్రియాహీనం భక్తిహీనం కపీశ్వరః యాత్పూజితం మాయాదేవం మాయాదేవం పరిపూర్ణం పరిపూర్ణం తదాస్తుతే. తదాస్తుతే. ఓం మంత్రహీనం క్రియాహీనం భక్తిహీనం కపీశ్వరః యాత్పూజితం మాయాదేవం పరిపూర్ణం తదాస్తుతే. అంటే ఉంటుంది. ఓం చామరావేశం నృత్యం గీతం దర్శయామి. ఉన్నట్టునే బెల్లం. ఓం గీతాశ్రమయామి వాద్యం కోశాయామి ఆందోళికన ఆరోహయామి అశ్వనారోహయామి గజనారోహయామి సమస్త చారోపచార చక్కోపచార యంత్రోపచార దేవోపచార సర్వోపచార పూజాం సమర్పయామి. తిప్పు. ఏంటిది? ఓం ఓం ఆనాయ ధ్యాన వాహనాది చోడోపచార పూజాం శ్రీ భగవాన్ శ్రీ ఆంజనేయ స్వామి, శ్రీ ఎట్టగంటి అభయాంజనేయ స్వామి, శ్రీ ఎట్టగంటి వీరాంజనేయ స్వామి, శ్రీ పరగుంటిపల్లి రామాంజనేయ స్వామి సుప్రసన్న వరదో భవతు మమ ఇష్టకామ్యార్థ ఫల సిద్ధిరస్తు. మీరేం కొట్టకాకండి. వాళ్ళకేం లేదు, మనం మాట్లాడతాం. 36 బయలుదేరినారు. కదిలేదు. ఓం స్వర్ణపాత్రస్థితం చారు ప్రదీప్త్యం తిమిరాపహరణ కర్పూరహారతిం దివ్యం శ్రీకురుష్య శివాం జయాః. ఓం స్వర్ణపాత్రస్థితం చారు ప్రదీప్త్యం తిమిరాపహరణ కర్పూరహారతిం దివ్యం శ్రీకురుష్య శివాంజయాః. ఓం శ్రీ నెట్టగంటి అభయాంజనేయ స్వామి, నెట్టగంటి వీరాంజనేయ స్వామిని, శ్రీ పరుగుంటి బల రామాంజనేయ స్వామి నీరాజనం దర్శయామి. ఓం నీరాజనం దర్శయామి. ఆ ఒక పూత బట్టి ఆడుకుంటుంటారు. అయిపోయినాక దండ పెట్టుకుంటూ భజన స్టార్ట్ చేస్తారు.